สวัสดีค่ะทุกคน จากสิฮอดงานไว ขับรถหลงทางเป็น 20 กิโลแล้วตอนนี้ จะมืดแล้ว มีจะโคกลาวอยู่นี่ มื้อแลงนี่เฮาเล่นอยู่บ้านโคกลาว บ้านโคกลาว ตำบลหยังเหล็ก หนองเหล็ก เออ ตำบลหนองเหล็ก อำเภอศีขรภูมิ จังหวัดสุรินทร์ ข้อยก็จับมาหนองเหล็กด้วยนะ แต่ว่า หางานบ่พ้อ ก็จับมาโรงเรียน เออ โรงเรียนบ้านโคกลาวหนองเหล็ก ก็เลยให้หมู่ปักหมุดงานให้ใหม่ แต่กะก็ยังบ่เห็นงานอยู่ ตำบลเนี่ย แบบใดนอ ฮอดงานง่ายบ่นี่ เจ้าสิมืดสิค่ำแล้ว จาก เข้างานบ่ได้ เออ จากที่อยู่สิมาฮอดแต่ 4 โมงแลง 5 โมงแลง งงมากเลย ช่วยด้วย วันนี้อยู่ที่ศีขรภูมิค่ะ บ้านโคกลาว แต่ว่ามาฮอด เฮามาฮอดโรงเรียนบ้านโคกลาวเนาะ ก็บ่มีหยัง บ้านโคกลาวเนาะ เออ ก็มาฮอดบ้านโคกลาวคักๆ แต่ว่าหาหมู่บ่พ้อ แต่ว่าอยู่คือเป็นเงียบๆ คือ หาหมู่บ่พ้อ ให้เพิ่นปักหมุดให้ไหม ให้เพิ่นปักหมุดให้ใหม่ บัดนี้ขึ้น 20 กว่าโลบัดนี้ 24 กิโลพะนะ เออ โอ้ แล้วโคกลาวไหน แล้วฉันอยู่โคกลาวไหนนี่ ช่วยด้วยพี่น้องบ้านโคกลาว หนูจะถึงงานกี่โมง มาเจอกันนะคะทุกคน คืน 30 ธันวา มื้ออื่นกะวันสิ้นปีแล้ว แต่ตอนนี้หางานก่อนนะ หางานยังไม่เจอเลย อัศจรรย์ ปกติเหลิมชัยบ่ขับรถหลงทางเด้ GPS เฮาก็คือแล่นอยู่ หรือว่าเน็ตเฮาช้าติ บ่ บ่ มันเป็น มันเป็นแบบใด โรงเรียนบ้านโคกลาวหนองเหล็กแหม เขาก็จับมา เขาเจ้าว่าเขาเจ้าบ่ได้ปักหมุดในอันนี้ทีแรก อ๋อ เออ เขาจับมา บ่เป็นหยังดอก ยังได้อยู่ดอก แต่ว่าภาวนาว่าขอให้เข้างานได้ เพราะว่ามันเข้าได้ทางเดียว ย่านร้านค้ามันตั้งก่อน ไปแล้วพี่น้อง เจอกันเด้อ